ต้านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณร ทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตางวัดตางวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็ป้อน้อยหนุ่มผาจ้อโตยเน่อ ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้ศรัทธาญาติโยมก็คงจะแปลกใจ๋ เพราะว่าต๋ามปกตินั้น วันจันทร์วันอังคาร จะเป๋นรายก๋านของหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ตุ๊ลุงนัน แต่ด้วยวันนี้หลวงลุงต้านติดศาสนกิจ ติดงานตี้วัดต้งปุยอีกอะฮะ เปิ้นติดงานตี้วัดต้งปุย เป๋นงานฉลอง เป๋นงานฉลองเปรียญธรรมอีกอะฮะ เปิ้นไปหยังงานต้งปุยครับ เปิ้นฉลองเปรียญ เปิ้นฉลองพัดยศ ต้านมหา เปิ้นลงไปหยังครับ เปิ้นกลับมาหา เปิ้นไปเป๋นพิธีกรในงานเนาะ เป๋นพิธีกรในงาน ไปเป๋นโฆษก แล้วก็จ้วยงานต่างๆ ก้าตี้วัดคันธวาสต้งปุย ตำ เปิ้นก็ ตำบลยางคามป่ะ ตำบลสันติสุข หรือว่าตำบลยางคามเนี่ย อาตมาก็ ตำบลยางคาม ยางคามเนาะ ต้งปุย ตำบลยางคาม ของพระเดชพระคุณหลวงป้อสุคนบุญญากรเนาะ วัดของหลวงป้อสุคนบุญญากร อันนี้ก็ วันนี้อาตมาภาพก็เลยได้มาแตนหลวงลุง เพราะว่าหลวงลุงขอไว้ตะวา หลวงลุงขอไว้ตะวา ช่วงของเปิ้นจัดรายก๋าน เปิ้นก็ขอไว้ตะวา เพราะว่าเปิ้นว่า อย่างใดก็ขอพระอาวมากำเน่อ มาจัดรายก๋านแตนกำเน่อ วันนี้อาตมาภาพก็จะได้อยู่กับศรัทธาญาติโยม 4 ชั่วโมงเนาะ วันนี้นะ 4 ชั่วโมง 4 ชั่วโมงอย่างใด 3 โมง บ่าย 3 เถิง 5 โมง แล้วก็พักไป 6 โมงเถิง 2 ทุ่มนี้พักไปเป๋นรายก๋านของต้านพระครูปรัตน์ณัฐพงศ์กับน้องไนท์ แล้วก็ 2 ทุ่มเถิง 4 ทุ่มก็มาปะกับอาตมาภาพ ถ้าโปรแกรมมันนี่จะจ๋ำเป๋นนะ อาจจะมาปะกับอาตมาภาพ เนี่ย ถ้าโปรแกรมมันนี่จะจ๋ำเป๋นนะ จะมาปะกับอาตมาภาพแหม ช่วง 2 ทุ่มเถิง 4 ทุ่ม อ้าว ศรัทธาญาติโยมวันนี้ก็คงจะได้น้ำมนต์นะเน่อ หลังจากตี้ศรัทธาญาติโยมบ่ได้น้ำมนต์กั๋นมาเป๋นเดือน เดือนป๋ายละก้า ศรัทธาญาติโยมตี้บ่ได้น้ำมนต์ วันบื้นเน่อ เกียมไว้หั้นเน่อ เกียมไว้ตั้งแต่บ่าเดี่ยวนี้ เอาด้ายติดวิทยุหั้น ติดกับเสาวิทยุหั้น เมื่อใดก็จะเอาน้ำมนต์ จะเอาน้ำมนต์ เอาวันนี้ได้แล้วเน่อ น้ำมนต์ตาสี รายก๋านสารธรรมยามบ่ายยามแลงวันนี้ ก็ปิ๊กมาปะศรัทธาญาติโยม ตางสถานีวิทยุแห่งนี้ ตี้เปิ้นลิงก์สัญญาณจากวัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาปารมีธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุปผาราม ต๋ำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 เมกะเฮิรตซ์ โดยเมตตาปารมีธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านอุทัย ทั้งสองท่านสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุบ้านแป้นเรดิโอ อำเภอเมือง จังหวัดละปูน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ และหลายสถานีตี้เปิ้นริ้งสัญญาณในวันนี้ มาปะกั๋นวันนี้ เป๋นวันอังคาร เป๋นวันอังคารตี้ 21 มิถุนายน พุทธศักราช 2565 เดือน 9 เหนือ เดือน 7 ใต้ แฮมมานี่ 7 ค่ำ โอ้ วันพูกวันพระวันศีลเน่อ ศรัทธาญาติโยม วันพูกนี้เป๋นวันพระวันศีล ศรัทธาญาติโยมก็เกียมข้าวน้ำโภชนะอาหาร เกียมข้าวป๋าอาหาร ไปส่งเข้าวัดกา จะไปตักบาตรกา อันนี้ก็ต๋ามเจตนาของศรัทธาญาติโยมตังหลายเน่อ จะไปสาเข้าวัดกา กาว่าศรัทธาญาติโยมจะไปตักบาตร แต่ละวัดแต่ละวาก็น้อมเจิญเจริญปอนเน่อ พูกนี้ก็มีงานประเพณีหลายตี้เน่อ งานประเพณีสรงน้ำพระธาตุ วัด เริ่มต้นจากวัดพระนอนม่อนจ๊าง วัดพระนอนม่อนจ๊าง ฮิมวัดพระบาทตากผ้าหั้นนะ วัดพระนอนม่อนจ๊าง อำเภอป่าซาง จังหวัดละปูน แล้วก็วัดพระธาตุดอยหล่อ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดน้ำบ่อหลวง อำเภอสันป่าตอง แล้วก็วัดหลวงศรีเตี้ย ต๋ำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดละปูน อันนี้ใก้ๆ ใก้ๆ บ้านอาตมาหั้นนะ แต่กู้เตื้อนี่โธ่คึกคื้นเน่อ เนาะ แต่กู้เตื้อนี่คึกคื้น แต่กู้เตื้อนี่เฮาไปพระนอนม่อนจ๊างเหียก่อน จากพระนอนม่อนจ๊างก็ลวดเข้าปู๊นไปตี้ก๋อยเหียก่อนนะ แต่กู้เตื้อนะ ไปพระนอนม่อนจ๊าง แล้วก็ผดน้ำบ่อหลวง จากน้ำบ่อหลวงก็ปิ๊กมาดอยหล่อ จากดอยหล่อก็ปิ๊กมาศรีเตี้ย วันนี้เราจะมาเล่นละครเนี่ย เล่นเพลงเนี่ย เออ วันนี้ก็เดียวกั๋น มีหลายหั้นนะ อันนี้ก็ศรัทธาญาติโยม ศรัทธาสาธุชน งานประเพณีต่างๆ ก็เริ่มกั๋นละ กำเดียว กำเดียว เออ กำเดียว กำเดียว บ่ต้องขัดคอเตื้อ กำเดียว ก็ได้จะอู้ เออ งานต่างๆ ก็เริ่มกั๋นมีละ ศรัทธาญาติโยม ประเพณี จากตี้ศรีเตี้ย ก็ลวดเข้าล้องเครือกวาว เนี่ย แม่ก๊าขนมนะ แม่ก๊าขนมเต๊อะเปิ๊บนะ ดูตั้งไปนะ แม่ก๊าขนมเต๊อะเปิ๊บนะ ดูตั้งไป จากศรีเตี้ยแล้วก็ลวดเข้าล้องเครือกวาว จากล้องเครือกวาวก็ลวดต้นเผิ้ง จากต้นเผิ้งก็ลวดไปต้าศาลา สุบหลู ดู โอ้ งานประเพณี ก็นั้นก็เข้าพรรษาแล้วเน่อ แต่ตี้ใก้มานี้ก็คือ สำนักสงฆ์เหล่ามณฑา หรือว่าเหล่าเป้าหมู่ 3 เปิ้นก็ก่ำลังจะไปจะแป๋งสำนักสงฆ์ หรือว่าแป๋งวัดเนาะ แป๋งวัดขึ้นมาแถมใหม่ เพราะว่าศรัทธาเปิ้นหลาย แล้วก็ผู้สูงอายุ ผู้เฒ่าผู้แก่ก็ข้ามถนนไปวัดอาจ๋ารย์สุรศรี ญาณาสโย จะไปหาวัดอาจ๋ารย์สุรศรี ญาณาสโยก็มันยาก คนเฒ่าคนแก่ก็บ่สามารถจะข้ามไปได้ รถก็นัก มันเป๋นสองเลน แล้วมันก็ คนเฒ่าคนแก่ ผู้สูงอายุก็จะข้ามถนนไปก็ยากกับรถกับราง โดยเฉพาะอย่างยิ่งรถใหญ่ อันตราย อันตราย รถใหญ่กาละอ่อนกานี่นะ มันอันตราย แต่ก็บ่าเดี่ยวนี้เปิ้นก็ได้ฮับก๋านอนุมัติจากครูบาอาจ๋ารย์ เปิ้นก็จะเริ่มแป๋งสำนักใหม่ สำนักสงฆ์ หรือว่าแป๋งวัดน้อย จื้อว่าสำนักสงฆ์เหล่ามณฑา เปิ้นจะเริ่มกั๋นตั้งแต่วันพูกนี้ วันพูกมะแลงเป๋นต้นไป เปิ้นก็จะมีก๋านพระสงฆ์องค์เจ้า ก็จะมีก๋านไปสมโภช เรียกว่าไปสมโภช ก็คือจะได้พระสงฆ์องค์เจ้าจะได้ไปสวดมนต์ ทำวัตรเย็น แล้วก็จะได้มีก๋านเตสน์น้ำเตสน์ธรรม ก๋างคืนก็จะมีเตสน์ แล้วก็อบรมสมโภช สมโภช แล้วก็เปิ้นก็จะมีก๋านบรรยายธรรม มีก๋านบรรยายธรรมโดยครูบาอาจ๋ารย์ แล้วก็ตี้ไฮไลท์ก็อยู่ตี้ก๋องคาราวานของวัดฝายหิน โดยก๋านนำของตุ๊ปี้หนุ่ม สามเณรตะวัน ต้านอาจ๋ารย์สมัคร ญาณสีโล เณรนัท นี่ เปิ้นจะยกคาราวานมาถ่ายทอดตวยตี้สำนักสงฆ์ใหม่เหล่ามณฑา หรือว่าวัดใหม่เหล่ามณฑา เหล่าเป้าหมู่ 3 วันฮือนี่เปิ้นก็จะมีก๋านทำบุญตักบาตร ข้าวสารอาหารแห้ง แล้วก็เปิ้นจะมีก๋านบวงสรวงเปิดฟ้าเปิดดิน เปื้อขอเตปาอาฮักษ์ เปิดตางหื้อวัดนี้สำเร็จลุล่วงไป วันฮืออาตมาก็จะไปฮ่วมเนาะ วันฮืออาตมาก็ตั้งใจ๋จะไปฮ่วมทำบุญเปิ้น เพราะว่าอย่างใดเฮามีโอกาสเฮาก็ไป เมื่อไปลุก ศรัทธาญาติโยม วันฮือนี่อาตมาจะไป ไปผ่อ ไปฟังเปิ้นสวดมนต์ ไปฟังเปิ้นบวงสรวงอะหยังต่างๆ นะ แล้วก็วันพูกนี้เปิ้นก็จะฮ้างดากั๋นละกะ ฮ้างดา เจเจว่าเปิ้นจะมีเครื่องกระจายเสียง เครื่องกระจายเสียงของป้อหลวงบุญธรรม เรือนรักเรา เอาจื้อเปิ้นผิดเนี่ย ออกบ้านบ่ได้ ออกวัดบ่ได้ ป้อหลวงบุญธรรม เรือนรักเรา เปิ้นจะนำเอาเครื่องกระจายเสียงไปเปิด เจเจก็จะได้คุมนะ พูกนี้เปิ้นก็จะมีก๋านฮ้างดาครัวเต้าตังสี่ ครัวบวงสรวงเนาะ ดีบ่ดีเปิ้นห่อข้าวต้มขนมตวยกา บ่ฮู้ ว่าไปอั้นนะ สีมันจะเปิงไว้นะ แป๋งราชวัตร เปิ้นจะมีก๋านฮ้างก๋านดากั๋นเนาะ ต๋ามประเพณีเมืองเหนือล้านนาเฮา แม่อุ๊ยเกี้ยวก็ตกต๋อง แม่อุ๊ยคำห่อขนม แม่น้อยไปทั่วดิน แม่น้อยเป๋นถั่วดิน แม่หยังเป๋นกล้วย นี่เนาะ เปื้อจะห่อข้าวหนมกั๋นวันพูกนะ กำลังว่ามีก้าเนาะ ศรัทธาญาติโยมก็จะไปลืมเน่อ ไปฮ่วมกั๋นกิ๋นฮ่วมตานกั๋นตี้อารามใหม่ สำนักสงฆ์ใหม่ เหล่ามณฑา เหล่าเป้าหมู่ 3 เนาะ ถ้าใผบ่ฮู้ตี้เปิ้นปักป้าย เปิ้นปักธง ปักตุง เปิ้นปัก ก็ธงมันก็คือตั๋วเดียวกั๋นนั่นแหละ ธง ตุงนี่มันปอยหลวง ธงเปิ้นประดับธงชาติไว้ ประดับธงไว้ว่าอยู่จุดตังนี้เน่อ เอี้ย เนาะ อยู่ตังนี้เน่อ ก็ศรัทธาญาติโยมก็เข้าไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ มาวันนี้ศรัทธาญาติโยมเหย เป๋นในช่วงของใก้เข้าพรรษา ใก้เข้าพรรษาต๋ามประเพณีเมืองเหนือล้านนาเฮา ต๋ามประเพณีของ ถ้าเป๋นตางกรุงเทพฯ เป๋นตางภาคกลาง เปิ้นจะบวชกั๋น เพราะว่าใก้เข้าพรรษานี่นะ เปิ้นจะบวชกั๋น บวชเอาอานิสงส์ ลูกคนใดบ่เป๋นหนานนี่ เปิ้นบ่หื้อแต่งงานเตื้อ อันนี้ต๋ามความเจื้อของภาคกลางเปิ้นนะ อะหยัง ต๋ามประเพณีของภาคกลางเปิ้น เปิ้นจะหื้อลูกเปิ้นเมื่อครบอายุได้ 20 เปิ้นจะหื้อบวชเหียก่อน ถ้าคนใดบ่บวชเปิ้นว่ามันเป๋นคนดิบ เปิ้นบ่คบบ่หา แล้วเปิ้นบ่หื้ออู้กับลูกสาวเปิ้น เปิ้นบ่หื้อแต่งงานกับลูกสาวเปิ้น แน่ ต้องบวชก่อน ถ้าบวชแล้วมันเป๋นหนาน หรือว่าตางภาคกลางฮ้องว่ามัน ฮ้องว่าเป๋นทิด ภาคกลางฮ้องว่าทิด บ้านเฮาฮ้องว่าหนาน บ้านเฮาฮ้องว่าหนาน เป๋นหนานแล้ว เป๋นคนสุกแล้ว ได้ฮับก๋านอบรมบ่มนิสัย ได้ฮับก๋านบวชเฮียนแล้ว ก็จะได้เป๋นจาใดอะ เปิ้นว่าจะได้คุ้มครองลูกหลาน จะได้อานิสงส์ เปิ้นก็เลยหื้อลูกหลานเปิ้นไปบวช หื้อลูกหลานเปิ้นไปบวช ในบวรพุทธศาสนา แต่ตางเหนือเฮานี้บ่นิยมแหมเมาะ ตางเหนือเฮานี้ถ้าจะบวชก็ถ้ามีบวชลูกเกี้ยว บวชประเพณีบวชนี่ ตางเฮาบ่มี ถ้าจะมีก็บวชฤดูร้อน แต่ส่วนมากจะเป๋นเณร ส่วนมากจะเป๋นเณร บ่เป๋นตุ๊เจ้า เจ๊เจ๊เปียธรรม เอาธรรมนั้นไหม ศรัทธาญาติโยมว่า อันนี้เป๋นภาคพื้นของภาษาภาคกลาง เป๋นตางภาคกลาง ตั้งแต่นครสวรรค์ลงไปเนี่ย เปิ้นจะนิยมบวชลูก เมื่อครบอายุ 20 ลูกเปิ้นเป๋นหนานกู้คนนะ เป๋นทิดกู้คน แต่ตางเฮานี่ ส่งลูกไปตี้อื่นก่อน เฮียนก่อน บางทีก็ล้ำไป 25 ก้อยบวช เบญจเพสก้อยบวช แต่ตางภาคกลางเปิ้นบ่ได้ เปิ้นจะต้องบวชลูกเมื่อครบอายุ 20 เมื่ออายุ 20 แล้ว ออกพรรษาแล้วสิกมาก็ไปแต่งงานได้ ถ้าบ่อั้นนี่บ่ได้แอ้ม เปิ้นว่าบ่ได้แต่งงานกับลูกเปิ้น นี่ วันนี้อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนาปื๊นบ้านปื๊นเมือง เป๋นอาตมาก็เอาปิ๊กมาเตสน์ใหม่ คือทำอานิสงส์บวช เนี่ย ศรัทธาญาติโยม อี่แม่ใค่บวชลูกแต๊เน่อ อี่แม่บ่มีลูกป้อจาย เถิงมีลูกป้อจายมันบ่บวช อี่แม่ไปเป๋นป้อบวชแม่บวชเปิ้นได้ก่อได้ อี่แม่ฮับบาตรเปิ้น อี่แม่ฮับบาตรเปิ้นแก่นได้ อี่แม่ฮับผ้าจีวร ฮับผ้าไตรเปิ้นไตรชุดนึ่งได้ เออ อี่แม่ก็ฮับผ้าไตรเปิ้นไตรกา ฮับบาตรเปิ้นหน่วยกา ฮับอัฐบริขารหยังก็ได้แม่ เออ ตี้กองน้ำกา อะหยังกานี่ เปิ้นฮ้องว่าธรรมกรกเนี่ย ธรรมกรกก็คือไอ้ตี้กองน้ำอะ เออ ก็ได้ แม่ก็ได้อานิสงส์หมด เดี๋ยวอาตมาจะเตสน์หื้อฟังว่า อานิสงส์ก๋านบวชเป๋นฉันใด เรื่องราวมาอย่างใด กู้เตื้อนี้อาตมาจะเล่า แต่ว่าวันนี้อาตมาคงบ่เล่าละ อาตมาจะเตสน์ไป มันก็ใจ๊เวลาพอสมควรเนาะ อันนี้ก็อารัมภบทมา ไหนๆ ใก้เข้าพรรษาแล้ว พ่องก็ เออ อยากจะหื้อลูกบวช ใค่หันชายผ้าเหลืองของลูก ใค่หันลูกบวช เออ จะบวชลูกบวชเต้า อานิสงส์จะมีเต้าใดอี้นะ ความจริงธรรมผูกนี้ ธรรมอานิสงส์บวชนี้ เปิ้นจะหื้อพระเณร ตุ๊เจ้าหรือว่าเณรตี้บวชใหม่ เตสน์ ถ้าว่าตุ๊เจ้าหรือว่าเณรบวชใหม่นี่ออกก๋ำแล้วเปิ้นจะนิมนต์เตสน์ หรือว่าบวชวันนั้นก็เตสน์วันนั้น อี้ก็มี บวชวันนั้นเตสน์วันนั้นก็มี พ่องก็ออกก๋ำเหียก่อน อยู่ก๋ำ 3 วัน 7 วัน ถ้าวันออกก๋ำเปิ้นก็นิมนต์พระใหม่ ตุ๊ใหม่ เตสน์อานิสงส์บวช แต่บ่าเดี่ยวนี้ เออ ศรัทธาญาติโยม ประเพณีเก่าๆ มันบ่ใค่มี ก๋านบวชลูกเกี้ยวก็บ่ใค่มีแล้ว ก๋านบวชบางต๋นบางองค์ก็บ่ได้อยู่ก๋ำ เถิงอยู่ก๋ำ ออกก๋ำก็บ่ได้เตสน์ธรรม เออ เพราะว่าสมัยบ่าเดี่ยวมันบ่ได้เฮียนตั้งแต่ขยม สมัยก่อนนี่เข้าขยมแล้ว จะต้องเตสน์ธรรมอานิสงส์บวชหื้อได้ก่อน เมื่อเตสน์ธรรมอานิสงส์บวชได้แล้ว ขึ้นใจ๋แล้ว เปิ้นจึงจะขออนุญาตบวช เตสน์ธรรมได้แล้วกา ป้อแม่ก็จะเอาจองมาตาน จะเอาครัวตานนะ มาตานหื้อกับพระใหม่ เณรใหม่ ตุ๊ใหม่ อย่างอี้ แต่บ่าเดี่ยวนี้บรรยากาศอย่างอี้มันหาเขียม แทบจะบ่มี หรือว่าจะบ่มีเลยก็ได้ เนี่ย ศรัทธาญาติโยมว่า ฉะนั้นอาตมาภาพก็เป๋นส่วนนึ่ง เป๋นตั๋วแตนของพระเณร ตี้จะน้อมนำเอาพระสัทธรรมเตสนาผูกนี้มาเตสน์หื้อศรัทธาญาติโยมได้ฟัง เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนาอานิสงส์บวชมาเตสน์หื้อกับศรัทธาญาติโยมได้ฟัง อันนี้เป๋นเจ้าภาพหมู่ตึงหมดตึงมวลเน่อ เจ้าภาพหมู่ตึงหมดตึงมวลเน่อ ป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทาส้ม โยมป้อโยมแม่ของอาตมาภาพต้องโป่ง แม่อุ๊ยบาง แม่ของอาตมา แม่บุญปั๋น อุบคำ แม่คำ อุบคำ แล้วก็ศรัทธาญาติโยม ขาดบ่ได้แม่เพน คนสู้ชีวิต แม่เพน ป้อสมศักดิ์ แม่ศรีเพน ขาวเตี้ย ป้อเจิญ แม่จันนวล แม่จันทา สิริลำปาง นี่ แล้วก็ป้อถาวร แม่ชัน กันตูน หลายท่านตี้เป๋นเจ้าภาพก๋านเตสน์ อาตมาก็รวบรวมหมู่เนี่ยเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ แม่จั๋นเน่อ แม่จั๋นบ้านเหล่าเป้า เออ เปิ้นฟังอยู่เนาะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเม เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเหง้าไท้สัพพัญญู ต๋นเป๋นครูแก่โลกตังสาม เมื่อลักขณะงามเปล่งปอย พระยอดสอยทรมาน ยังอยู่ในแก้วกู่เจตวันอาราม อันมหาเศรษฐีเจตนาดีแต่งสร้าง นามกล่าวอ้างว่าอนาถปิณฑิกัสสะมหาเศรษฐี อันมีบ่ไก๋เมืองสาวัตถีเต้าใด พระก็ผาสะไหลซึ่งเจ้าผิวบ่เศร้า จื้อว่ามหินทะกุมาร หื้อเป๋นพิญาณเป๋นเหตุแล้ว พระต๋นเกี้ยวจึงเตสนา ว่ามาตาปิตามิจฉาทิฏฐิกา ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย ยังมีบุคคละสามคน ป้อแม่ลูก นางผู้แม่นั้นถือมิจฉาทิฏฐิ ส่วนว่าผู้เป๋นป้อเป๋นพรานเนื้อ บ่มีใจ๋เจื้อในเกี้ยวตังสาม มีใจ๋บ่งามหม่นเศร้า ส่วนลูกเต้าเป๋นจาย มีผิวก๋ายงามสะอาด เจ้าก็มีใจ๋ขวาดยินดีในเกี้ยวเจ้าตังสามประก๋านนั้นแล ส่วนว่าเจ้ากุมารผู้นั้นก็ขอกับหน่อจั๊นปิตามารดา ยอหัตถาน้อมไหว้ยังป้อไท้มาตา ว่าข้าแต่ปิตามารดาป้อแม่เป๋นเจ้า ข้าลูกเต้าก็มีใจ๋อันเลื่อมใสใค่บวช ขอป้อแม่โผดขุนนาได้วางป่อยอนุญาต หื้อข้าลูกเต้าได้เข้าไปบวชในศาสนาแต๊ดีหลีแด่เต๊อะ ส่วนว่านางผู้แม่ก็บ่อนุญาตแผ่วางไป ส่วนเจ้ากุมารก็ขอจะใจ๋กับป้อแม่ไท้ทวนสองตี๋สามตี๋ ส่วนป้อแม่ก็บ่ยินดีวางป่อย ส่วนเจ้ากุมารน้อยน้อย ยินต่ำก้อยหมองใจ๋ ข้าวน้ำปัจจัยหลายหลาก อาหารมากนานา เจ้าก็บ่ปุญจาสงเสพ ก็เพราะเหตุใค่บวชจึงอยู่ลวดหมองเหงา อยู่ซบเซาได้ 7 วัน ส่วนนางจอมขวัญผู้เป๋นแม่หันลูกเต้าแผ่กั๋นอยากอาหาร ก็เอ็นดูเจ้ากุมารลูกน้อย จึงได้ลวดป่อยวางไปว่า ดูราสายใจ๋เหย ลูกเต้า เจ้าจุ่งเข้าไปบวชแต่ต๋ามใจ๋แห่งเจ้าเต๊อะลูกเหย ว่าอั้น เมื่อนั้นเจ้ากุมารน้อยเนา หน้าหม่นเศร้ากลับหาย มีใจ๋สบายโดยหม้อ จึงจาต่อกับมารดาว่า ขอแม่จุ่งปาข้าไปโดยรีบ ขออย่าฟีกยาวนาน ส่วนนางผู้เป๋นแม่ก็จึงเอาเจ้ากุมารไปฝากกับต้านครูบาภิกษุสงฆ์ต๋นทรงจตุปาริสุทธศีลใสสะอาด เดี๋ยวก่อนเน่อ ต๋นนะ ก็นำเอาเจ้ากุมารไปฝากกับต้านครูบาภิกษุสงฆ์ต๋นทรงจตุปาริสุทธศีลใสโสด 9,000 โกฏิดวงงาม ต๋นมีศีลบานบ่เศร้า ต๋นรักษากองเก่าวินัย ต้านครูบาต้านก็มีใจ๋ใฝ่เอาใจ๋ใส่สั่งสอนธรรม ตังอักขระธรรมหื้อเจ้าร่ำเปิง ตุ๊กค่ำเจ๊าสอนกำไหว้พระเจ้าและกองปัจจเวกขณา สอนอัจจะมายาตังสี่ว่าเจ้าจุ่งอยู่กิ๋นดังนี้ นั่งยืนนอนเตียวนุ่งทรงดังนี้ เจ้าจุ่งหมั่นไหว้พระเจ้าและภาวนาอย่าขาด เจ้าอย่าได้ประมาทแต๊ดีหลี ส่วนว่าเจ้ากุมารผู้นั้นก็ขอเฮียนเอาเสี้ยงจุบทบาทบาลี ครูก็ซ้ำมาสอนกองดีหื้อแถมเล่าว่าเจ้าจุ่งหมั่นหลับเดิก ลุกเจ๊าจุ่งหมั่นไหว้พระเจ้าและภาวนาเป๋นนิรันตาอย่าขาด เจ้าอย่าได้ประมาทลาสา จุ่งหมั่นกวาดเผี้ยวศาลาและอารามหื้อรุ่งเรืองงามหมดใส หื้อตั้งไว้ยังน้ำซ่วยหน้าและยาสีฟันนา ตุ๊กวันไปค่ำเจ๊าหมั่นป้ำเรือนเจ้าหมู่อาจ๋ารย์ เจ้าอยู่บ่นานเต้าใดก็จักได้บวชเป๋นสามเณร ยิ่งมีเปียรรักษาศีล 10 หื้อเจ้ารักษาเอาหื้อได้แต่เต๊อะเน่อ ป๋านานั้นเจ้าอย่าได้ฆ่าสัตว์ตังน้อยใหญ่จ๋าหลวงสุด มีมดดำมดแดงเป๋นต้น อทินนานั้นเจ้าอย่าได้ลักของต้านผู้อื่น อพรหมจริยา เจ้าอย่าได้ส้านด้วยผู้ญิงอันมีสัตว์ตั๋วแม่เป๋นต้น มุสาวาทานั้นเจ้าอย่าได้จุล่ายต้านผู้อื่น สุรานั้นเจ้าอย่าได้ดื่มสุราน้ำเหล้าอันมีน้ำเมาเจ็ดประก๋านนะ วิการโภชนานั้นเจ้าอย่าได้กิ๋นข้าวเมื่อตะวันบ่ายจ๊าย นัจจคีนั้นเจ้าอย่าได้ดีดสีตี๋เป่าขับจ๊อยซอ เล่นเบี้ยเล่นไพ่เล่นหมากสกาและจนไก่ อย่าได้คบคนจังไร มาลาคันธะนั้นเจ้าอย่าได้ลูบไล้ลาตา โดยดอกไม้อันมีคันธะของหอม มีจวนจันทร์เป๋นต้น อุจจาสยนะมหาสยนานั้นเจ้าอย่าได้นอนนั่งนอนสูงกว่าครูบาภิกขุสงฆ์ต๋นเป๋นใหญ่แก่ต๋น อุชาตะรู นั้นเจ้าอย่าได้ยุบเอาเงินทองมาบริโภคว่าจักเป๋นโต้ษนักหนา หื้อเจ้าฮักษาเอาหื้อได้ อย่าหื้อเสียศีลธรรมพระพุทธเจ้า หื้อหม่นเศร้าสูญหาย หื้อเจ้าฮักษาเอาหื้อได้เต๊อะเน่อ ส่วนว่าเจ้าสามเณรผู้นั้นก็ฮับเอา ด้วยกำว่า อามะภันเต ดังนี้ ครูบาก็ใส่นามวิเศษ ใส่จื้อว่าเจ้ามหินทะสามเณรก็มีแล เจ้าก็หากปฏิบัติต๋ามกำครูบาหนออาจ๋ารย์ หาก ได้สั่งสอนต๋นจุประก๋าน เจ้าก็ปฏิบัติต๋ามไปจะใจ๋ก็มีแล อาปาระปะเข ตั้งต้นแต่นั้นไปไปนา ส่วนว่านางผู้เป๋นแม่ก็เข้าไปป่าหาหลัวก๋านได้แล้วก็เอามัดขึ้นทูลหัวมารอดฮ่มไม้ก๋างตาง ตี้นึ่งเจ้าก็มาอิดอ่อนฮ้อนขะหาย เจ้าก็ยั้งหื้อสบายน้อยนึ่งแล้วก็มางีบหลับไป เมื่อนั้นพญายมบาลก็มาหันใส่นาง จุ่งได้ถามนางว่า มึงนางได้อยู่ในเมืองคน มึงนางยังได้กระตำบุญเยื่องใดพ่องจา นางผู้นั้นก็กล่าวว่า ข้าบ่ได้ทำบุญสังสักอย่างแล เมื่อนั้นพญายมราชาก็จึงติ้วเอานางไปว่าจักเอาไปซัดตอดในหม้อนรก ว่าอั้นแต๊ดีหลี เมื่อนางไปหันเปลวไฟในหม้อนรกแต่ไก๋ นางก็มาร่ำเปิงในใจ๋ว่า โอยหนอ เปลวไฟนรกนี้หนอ ก็หากมาเหลืองเรืองงามแต๊ดีหลี ก็มาเป๋น มาเหมือนผ้าเหลืองลูกข้ายามเมื่อบวชใหม่แต๊ดีหลี เมื่อนั้นพญายมราชาจึงเรียกเอาจารย์นรกไปเอาปั๊บหนังสือมาอ่านดูก็หันว่า นางผู้นี้ได้กระทำบาปถือมิจฉาทิฏฐิ ก็เอาไม้แป้นมาตี๋ปากนางสามกำ แล้วก็เอานางซัดตอดตกในหม้อนรกปู๊นแล ยามนั้นก็ยังมีดอกบัวคำดวงนึ่งใหญ่ประมาณเต้าโก๋งเกวียน ก็บุออกมาฮับเอานางไว้ บ่หื้อนางได้ลำบาก ด้วยประก๋านฉันใด มาธราขนเส้นนึ่งก็บ่งอได้ พญายมราชหันแล้วก็เป๋นกวนงืดอัศจรรย์ใจ๋ยิ่งนัก จึงยกเอานางขึ้นจากหม้อนรกแล้วก็ถามนางว่า ดูกรา นางเหย ต๋ามตี้ตูก็ได้เอาปั๊บหนังสือมาอ่านดู ก็หันว่านางได้กระตำบาปแต๊ดีหลี ตูก็เอานางซัดตอดตกในหม้อนรกปู๊นแล เป๋นฉันใดนางป๊อยบ่ลำบากด้วยประก๋านฉันใดนั้นจา มึงนางอยู่ในเมืองคนปู๊น มึงนางยังได้กระตำบุญเยื่องใดพ่องจา ขอไขมาหื้อแจ้ง ตูจักแส้งด่าฟังก่อนทรา เมื่อนั้นส่วนว่านางผู้นั้นก็ไหว้พญายมราชาว่า ข้าแต่เจ้ากู ผู้บุญมาก ข้าอยู่ในเมืองคนปู๊นก็บ่ได้จ๋ำศีลกิ๋นตานสังสักสิ่ง เต้าว่ามีลูกแก้วยิ่งบุตตา มีจายเดียวเฉลียวฉลาด บัดนี้ก็เข้าไปสู่พุทธบาทศาสนา ได้เถิงปัพพจาสมณเพศ ตั้งใจ๋เจตเป๋นจี อยู่สาวัตถีเมืองใหญ่ ข้าขอบอกเจ้าต๋ามใฝ่กำมีแด่เต๊อะ เมื่อนั้นยมราชาส่วนพญายมราชาก็ส่งนางปิ๊กคืนไปตี้เก่าก็มีหั้นแลนา ยามเมื่อนางเมือรอดเฮือนต๋นแล้วก็ฟั่งไปเล่าหื้อลูกเกี้ยวต๋นฟังจุประก๋าน ส่วนว่าเจ้าสามเณรนะ ต๋นนั้นก็มาร่ำเปิงในใจ๋ว่า โอยหนอ กูได้บวชเป๋นสามเณรนะ กูยังได้โผดแม่กูแต๊แล กูจักป้ำเป็งไปหื้อได้โผดป้อกูแถมก่อนเต๊อะ ว่าอั้น เจ้าอยู่บ่นานเต้าใด เจ้าก็ได้เถิงอุปสัมปทกรรมเป๋นภิกษุสงฆ์ ต๋นทรงจตุปริสุทธศีลใส จตุปริสุทธศีลใสโสด เปื้อจักโผดเอาปิต๋ากับญาติกาขกุล เจ้าก็กระตำบุญไปบ่เศร้า ขอเฮียนเอาเสี้ยงจุบทบาทบาลี มีพุทธคุณ ธรรมคุณ สังฆคุณ และตวติงสาการ มีเกศาผมเป๋นต้น เจ้าก็ปฏิบัติต๋ามไปจะใจ๋ อยู่มาบ่นานเต้าใด ส่วนว่าปิต๋าป้อเจ้าก็เข้าสู่มรณา หื้อบาปก๋รรมมาควบก้วย จึงได้ไปเกิดเป๋นเปตวิสัย จึงจักเดินเซาะหาตี้อยู่ลูกแห่งต๋น ก็เววนไปผับไขว้ ก็ไปปบใส่พระปณศาลา เจ้าก็ไปสัญญาตี้ตอยแป้นประตู๋ศาลาก้อยดังกะก๊อกกะกอก เปื้อจักบอกหื้อฮู้ว่าต๋นมาตี้สัญญาหั้นแล้ว ยามนั้นต๋นต้านแก้วจึงถามว่าเป๋นปุคคละผู้ใดนั้นจา ส่วนว่าปิต๋าแห่งเจ้า ก็บอกว่าข้าหากเป๋นป้อแห่งเจ้าแต๊ดีหลี เมื่อนั้นต้านก็หากแผ่เมตต๋าไปหาปิต๋าป้อเจ้า เถิงวันพูกเจ๊าต้านก็เข้าไปบิณฑบาตข้าวน้ำโภชนะอาหาร แล้วก็อุทิศตานไปหาปิต๋ามารดาป้อแม่ หื้อได้ป๊นออก หื้อได้ป๊นแผ่ออกจากเปรตในบัดเดียว ก็รีบเร็วขึ้นสู่สวงสวรรค์จั๊นฟ้า มีผาสาทสูง 15 โยชน์ ผากฏต่อหน้าตันต๋า ส่วนว่านางมารดาผู้แม่สร้างบุญบ่แว่ไปไหน ก็ได้อยู่หอใจ๊ร่วมห้องผะเตศต้องต๋าวติงสาสวรรค์ก็มีหั้นแลนา ทีนี้จักจ๋าด้วยอานิสงส์บวชก่อนแลนา ปุคคละผู้ใดได้บวชลูกแห่งต๋นเป๋นสามเณรได้อานิสงส์ 4 กัป เป๋นภิกษุหรือว่าเป๋นตุ๊เจ้าได้อานิสงส์ 8 กัป แม้นว่าต้านเอาลูกเปิ้นมาบวช อานิสงส์ก็มีฉันเดียวกั๋นแล ผู้ใดได้บวชข้าต๋นเป๋นสามเณร ก็คือว่าได้หื้อลูกน้องป้องป๋ายแห่งต๋นไปบวชเป๋นสามเณร ได้อานิสงส์ 2 กัป เป๋นตุ๊เจ้าได้อานิสงส์ 4 กัป อันว่าปุคคละผู้ใดได้หื้อผัวก็ดี เมียก็ดีไปบวชเป๋นสามเณร มีอานิสงส์ 12 กัป เป๋นภิกขุ เป๋นตุ๊เจ้า มีอานิสงส์ 16 กัป อันว่าปุคคละผู้ใดได้ยกต๋นบวชเป๋นสามเณร มีอานิสงส์ 16 กัป เป๋นภิกขุ มีอานิสงส์ 18 กัป อันว่ากัปนึ่งก็อุปมาดังฤๅนั้นจา เปิ้นก็อุปมาเปรียบไว้เป๋นดังหินก้อนนึ่ง สูงได้ปันวา กว้างได้ปันวา 100 ปี๋ ติ๊บใน เตวดา จะเอาผ้าติ๊บมากวาดเหียกำ หนอนว่าหินก้อนนั้นค่อมไปเปียงแผ่นดิน เลี่ยนเกลี้ยงดังหน้ากองใจ๊ดังอั้น เมื่อนั้นจึงได้จื้อว่ากัปนึ่งแล ส่วนว่าเจ้า ภิกขุต๋นนั้นก็หากปฏิบัติ ต๋ามกำสั่งสอนครูบาอาจ๋ารย์ไป จะใจ๋ก็ได้ลวดเป๋นเจ้ามหินทะเถรในกาลบัดนี้แล เตสนาปริโยสาเน ในเมื่อแล้วธรรมเตสนา ส่วนว่าปริษัทตังหลายลางพ่องก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสกา โสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมปานแห่งตนอันได้กตาธิการดังกล่าวมานี้แลนา อานิสังสานิทธิตา กิริยาสังวรรณนาวิเศษ จาห้องเหตุอานิสงส์บวชลูกบวชหลาน ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ศรัทธาญาติโยม มันบ่ได้เรียบเนาะ จะมาก็บ่ได้เรียบทำไว้ มันก็เลยเป๋นตะกุกตะกัก คือว่าวันนี้จะเอาหยังเนี่ย แล้วปอดีก็เปี่ยธรรมมาก็มันบ่ได้เรียบมาก่อน อ่ะ ขอสุมาอภัยเน่อ เอา ศรัทธาญาติโยมเอาปอนตวยกั๋นเน่อ ฮับปอนเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว เรียบร้อยละ อานิสงส์บวชเนาะ ศรัทธาญาติโยมว่า โอ้ เฮาบวชลูกอานิสงส์เต้าใด เปิ้นว่าถ้าใผได้บวชลูกเป๋นเณรได้อานิสงส์สี่กับ เป๋นตุ๊เจ้าอานิสงส์แปดกับ แม่นว่าเฮาบ่มีลูก เฮาไปเป๋นป้อบวชแม่บวชเปิ้น เฮาไปเป๋นป้อบวชแม่บวชคนอื่น อานิสงส์ก็ได้เหมือนเดียวกั๋น เนี่ย เปิ้นว่าอี้นะ ผู้ใดได้หื้อลูกน้องป้องป๋ายไปบวชเป๋นเณร อานิสงส์สองกับ เป๋นตุ๊เจ้าอานิสงส์สี่กับ เนี่ย ใผหื้อลูกน้องป้องป๋ายไปบวชนะ หื้อคนในทีมงาน หื้อบริวาร หื้อลูกน้องป้องป๋ายลาไปบวชเนี่ย ได้อานิสงส์ ถ้าเป๋นเณรอานิสงส์สองกับ เป๋นตุ๊เจ้าอานิสงส์สี่กับ ผู้ใดได้อนุญาตหื้อผัวก็ดี เมียก็ดี ไปบวชเป๋นสามเณร มีอานิสงส์ 12 กับ เป๋นตุ๊เจ้ามีอานิสงส์ 16 กับ ผู้ใดมีใจ๋ใส่ มีใจ๋ใฝ่ศรัทธา ยกเอาต๋นนะ บวชตั๋วเก่า ได้อานิสงส์ เป๋นเณรอานิสงส์ 16 กับ เป๋นตุ๊เจ้ามีอานิสงส์ 18 กับ อันว่ากับนึ่งเปิ้นอุปมาอุปไมยว่าอย่างใด เปิ้นอุปมาอุปไมยว่า เปิ้นเปรียบเหมือนบ่าหินก้อนนึ่ง สูงปันวา กว้างปันวา 100 ปี๋ติ๊บไหน เตวดาจะเอาผ้าอันอ่อนนุ่มละเอียด มาลวดเหียกำ เอามาเจ็ดเหียกำ เอามาลวดเหียกำ เมื่อใดหินก้อนนั้นมันค่อม มันกล่อนไปเปียงดิน เรี่ยนเกลี้ยงดังหน้ากองใจ๋ เมื่อนั้นจึงได้จื้อว่ากับนึ่ง ดู ศรัทธาญาติโยม ฉะนั้น โอ้ เฮาได้กับนึ่ง เฮานี่ได้กับนึ่ง เฮาก็ยังดีแล้วกับ ปะโถโถโถ มันอุปมาเปรียบไว้ว่ากับนึ่งบ่ใจ้สะเล็กสะน้อย ถ้าญาติโยมเข้าใจ๋ยาก ญาติโยมก็ขุดหลุม ขุดหลุมปันวาเนาะ ขุด ตั้งแต่หน้าดินจ๋นเถิงได้ 1,000 วาปู๊นนะ ก้นพญานาคปะ ไปเมืองพญานาคปะ 1,000 วา 100 ปี๋ติ๊บไหน เตวดาจะเอาเม็ดผักกาดมาหยอดเหียเม็ดนึ่ง เมื่อใดเม็ดผักกาดมันเต๋มหลุม นั่นแหละได้จื้อว่ากัปนึ่ง เนาะ ศรัทธาญาติโยมสาธุชนตังหลาย โอ้ ใผได้บวชลูกบวชหลาน อานิสงส์มันมีเน่อ อานิสงส์นักนะ จะไปว่า โอ้ บวชลูกบวชหลาน อานิสงส์บ่มีนะ จะไปว่า เนี่ย พระพุทธเจ้าเปิ้นรับรองไว้เลย พระพุทธเจ้าเปิ้นกล่าวในธรรม เปิ้นรับรองไว้ เปิ้นรับรองไว้ในธรรมอานิสงส์บวชนี่แหละ สมัยแต่ก่อนเฮาเป๋นขยมจะต้อง ถ้าบทสวดมนต์จะต้องเอาโยโสหื้อได้ แฮะ ถ้าเป๋นขยมจะต้องเฮียนโยโสหื้อได้ โยโส โยโสภควา ตี้ตุ๊เจ้าเปิ้นสวดธรรมวัตรเย็น ธรรมวัตรเจ๊าวัตรเย็นน่ะ โยโสภควาน่ะนะ ถ้าผ่านได้ก็เริ่มตี้ว่าเปิ้นฮับเป๋นขยมเต๋มตั๋วละ ได้เก่งละ กานั้นก็ถ้าฮู้ว่าจะได้บวชแล้วบ่ ก็มาต้องเอสหังภันเต แล้วก็เตศน์ธรรมอานิสงส์บวช เอาหื้อได้อะ ขนานกั๋น สมัยก่อนนี่ โอ้ เปิ้นเขนะ อันปี้เลี้ยงก็โหดเหลือเกินเน่อ สมัยก่อน เณรใหญ่เป๋นปี้เลี้ยงนี่นะ มันตึงบิดขาเฮากา บิดขาเฮากา เอาผ้าสบงเนี่ย ศรัทธาญาติโยม เอาผ้าสบงเนี่ย บิด บิด บิดเป๋นเกลียว แล้วก็ฟาดหัวเฮาอะ ปั๊ด มันตึงว่า อดเอา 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 หัวบ่โน บ่ได้เป๋นพระเป๋นเณร ศรัทธาญาติโยม สมัยก่อนนี้ หัวบ่โน บ่ได้เป๋นพระเป๋นเณร ถ้าบ่มีน้ำอดน้ำทน บ่ได้เป๋นพระเป๋นเณร คือไปเป๋นขยมเนี่ยนะ ไปเป๋นคนใจ๊เขาเนี่ยนะ เป๋นคนใจ๊เปิ้นก่อน เป๋นคนใจ๊ขยม เป๋นคนใจ๊พระเณร เป๋นคนใจ๊ตุ๊เจ้า ตุ๊เจ้าใจ๊หยังก็ต้องไปหมดอะ สมัยก่อน เดี๋ยว ขยมไปเอาขอบกหื้อตุ๊กำเหรอ ขอบกบ้านมีก่อ ไปเอาขอบกมา โอ้ มันโหดนะ ศรัทธาญาติโยมสมัยก่อนเนาะ เอาละ ศรัทธาญาติโยม อาตมาหมดเวลาช่วงแรกของอาตมาไว้เพียงเต้าอี้ โด วันนี้อู้กั๋นก็ปอม่วนนะ แต่เตศน์ธรรมก็จบปอดี อาตมาจะยอบยั้งไว้เหียกำก่อนเน่อ แล้วก็เดี๋ยวช่วงตี้สอง อาตมาจะมีอะหยังมาเล่น กำเดียวก็ก้อยว่ากั๋นช่วงตี้สองเนาะ ช่วงนี้อาตมายั้งกำเดียวก่อนเน่อ เจริญปอน เจเจ มีนี่ก่อนเนี่ย อ้าว ก็เดี๋ยวเน่อ เพราะว่าอาตมาจะยั้งก็ยั้งบ่ได้ เพราะว่าวิทยุจะดับ อ่ะ เจเจ ไปตางใดฮู้อยู่ ก็เดี๋ยวเจเจเข้ามา ก็จะได้พักช่วงเนาะ ถ้าเจเจบ่มา อาตมาก็บ่ยั้งแล้วนะ เจเจบ่มา อาตมาก็บ่ยั้งช่วงแล้วนะ ศรัทธาญาติโยมสาธุชนตังหลาย ใก้เข้าพรรษามานักแก่แล้วเนาะ จะเข้าพรรษามาจ้ำพ่ำนี่ละ ก็เหลือเวลาแถมบ่เต้าใดแล้วนี่ เหลือเวลาแถมน้อยเดียวอะกะ เนาะ ก็จะได้เถิงช่วงเข้าพรรษา ช่วงเข้าพรรษานี้ ศรัทธาญาติโยมจะไปนอนวัดกา เปิ้นก็ปลดล็อกหื้อแล้วเน่อ เปิ้นปลดล็อกหื้อแล้วนะ เปิ้นปลดล็อกหื้อละ อันนี้ก็ศรัทธาญาติโยมก็จะมีโอกาสอาบน้ำฟังธรรมกั๋นเหียกำเนาะ ปี๋นี้เปิ้นปลดล็อกหื้อแล้วนะ เอ้า เจเจมาแล้วกา เออ อีกอะ เอ้า อาตมาก็ทิ้ง เพราะว่าวิทยุมันจะดับ ในเมื่อเจเจมา อาตมาก็จะพักผ่อนกำเดียว พักกำเดียว เออ ก็เดี๋ยวอาตมาจะมาใหม่เน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใครทำดีก็ตายดี ตอนมีชีวิตสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเขาสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวิตสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเขาสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย วันนี้ก็มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ดำเนินรายก๋านโดยอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ ตะกี้ก็ได้เตสน์ธรรม เตสน์ธรรมอานิสงส์บวชหื้อกับศรัทธาญาติโยมได้ฟังกั๋น ศรัทธาญาติโยมสะพ่องก็ โอ้ มันมีแล้วก่าอาจ๋ารย์ เมื่อใดก็เอาธรรมหมู่เนี้ย ก็เยียะใด มันใก้เข้าพรรษา เมื่อมันใก้เข้าพรรษาแล้ว มันก็จะมีก๋านบวชขึ้นมา ศรัทธาญาติโยมพ่องเปิ้นก็ใค่ฮู้ อานิสงส์มันได้อย่างใด อานิสงส์ได้อย่างใด อานิสงส์บวชอย่างใด เฮาก็จะได้เล่าหื้อกับศรัทธาญาติโยมได้ฟัง มันแล้วอกแล้วใจ๋กั๋นเนาะ ตังเมืองเหนือเฮานี่ได้ฟังธรรมแล้วแล้วใจ๋ลอ ตังเมืองเหนือเฮานี่ได้ฟังธรรมแล้วแล้วใจ๋ ได้ฟังธรรมผูกไหนก็ได้ หื้อแล้วใจ๋ เยียะ ศรัทธาญาติโยมว่า ก็ดีนั่นนะ อาตมาว่าหันว่าดี อาตมาก็จึงนำเอามาเตสน์เตสนาหื้อกับศรัทธาญาติโยม สาธุชนคนดีเฮาได้ฟังกั๋น ปี๋นี้ก็วันอาสาฬหปู๋จา อาสาฬหปู๋จาปี๋นี้ก็ตรงกับวันปุ๊ด โอ้ ปี๋นี้ได้เป็งปุ๊ดแต๊ เดือน 10 เป็งนี่นะ เป๋นเป็งปุ๊ดแถมแล้ว วันปุ๊ดตี้ 13 เป๋นวันอาสาฬหปู๋จา เป๋นวันเข้าพรรษาของปี้น้องจาวบ้าน วันผัดตี้ 14 เป๋นวันเข้าพรรษาของพระสงฆ์องค์เณร พระสงฆ์องค์เณรจะได้เข้าพรรษาแล้ว ก็เป๋นเวลา 3 เดือนนะ ตี้เปิ้นบ่หื้อได้ไปนอนค้างอ้างแรม บ่ได้ไปนอนค้างอ้างแรมวัดอื่น แต่ถ้าจ๋ำเป๋นต้องไป เปิ้นก็มีก๋านสันตหะ เปิ้นเรียกว่าสันตหะ ก็คือลาได้ 7 วัน ลาได้ 7 วัน ก็ถือว่าพรรษานั้นบ่ขาด ศรัทธาญาติโยมว่าสะพ่องก็ เอ๊ะ ก็เกิดกรณีเปิ้นป่วยลอ เปิ้นป่วย บ่สามารถจะปิ๊กมาได้ เปิ้นก็หื้อเอาผ้าจีวร ผ้าจีวรของตุ๊เจ้าเณรรูปนั้นน่ะ ตุ๊เจ้ารูปนั้น เอาไปวางไว้ตี้หน้าพระประธาน หน้าพระประธาน แล้วก็ขอกับพระประธานว่า พระหรือว่าเณรบ่สามารถจะมาได้เน่อ เพราะว่าเปิ้นป่วย บ่สามารถจะเดินตางมาได้ ก็ถือว่าพรรษาบ่ขาดเนี่ย มันก็มีก๋านอนุโลมปฏิโลมกั๋นเหมือนกั๋น ถ้าภายใน 7 วันเปิ้นยังบ่สามารถจะมาได้ ก็หื้อเอาผ้าจีวรไปยื่นต่อเจ้าอาวาส หรือว่าเอาไปวางไว้ตี้พระประธาน พระพุทธรูปพระประธานก็ได้ ก็ถือว่าพรรษาของพระเณรรูปนั้นบ่ขาด เพราะมีความจ๋ำเป๋น บ่สามารถจะมาได้ แหม มันก็ต้องอย่างอั้นน่ะ นะ อันนี้ก็ถือว่าใน 7 วันนะ ก็ถือว่าพรรษานั้นบ่ได้ขาด แล้วก็ศรัทธาญาติโยมมันเป๋น ศรัทธาญาติโยมก็จะได้มีโอกาสไปฟังธรรม ศรัทธาญาติโยมจะฟังธรรมแบบตังวัดตังวา เฮาธรรมปื๊นเมือง ธรรมค่าว ธรรมชาดก หรือว่าเปิ้นจะมีธรรมทูต เปิ้นจะมีธรรมสัญจร ก็ได้ เปิ้นจะมีธรรมสัญจร รถด่วนขบวนพิเศษ นี่ ศรัทธาญาติโยมว่า รถด่วนขบวนพิเศษ กา ทีมงานพระสงฆ์องค์เจ้า ธรรมสัญจรกาแต่ละวัดแต่ละวา เปิ้นจะไปวัดนั้นวัดนี้ วัดนั้นวัดนี้ นิมนต์ไปเตสน์ เปิ้นจะมีพระเตสน์บรรยายกา เตสน์ปื๊นเมืองกา มันก็จะมี เฮาก็จะได้มีโอกาสฟังธรรมในระยะเวลา 3 เดือนเนี่ย 3 เดือนก็คือ 13 วันพระเนี่ย 3 เดือนก็คือ 13 วันพระ 13 วันศีล เฮาก็จะมีโอกาสได้ฟังน้ำฟังธรรมกั๋น เอ๊ะ ปี๋นี้ตางสถานีเฮาจะมีก๋านเตสน์ธรรมก่อต้านอาจ๋ารย์ ก็ต้องฟังต้านบิ๊กบอสจะอู้เนาะ อาตมาไม่รู้เหมือนกั๋น ถ้าอาตมา ต้องฟังเปิ้นอย่างเดียว ฟังเปิ้นอย่างเดียวเนาะ ญาติโยมก็ถามนักถามหนาว่า ปี๋นี้เปิ้นจะมีก๋านฟังธรรมอย่างปี๋แล้วก่อ ก็ต้องฟังต้านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นจะอู้ในช่วงใก้เข้าพรรษา ว่าเปิ้นจะนิมนต์พระเณรก่อ ว่าจะนิมนต์พระสงฆ์องค์เจ้ามาเตสน์อย่างปี๋แล้วก่อ เฮาก็ต้องฟังจากเปิ้นเนาะ ฟังจากเปิ้น พ่องก็ถามอาตมาว่า อี่แม่ใค่ปู๋จากั๋นเตสน์นะ อี่แม่ใค่ฮ่วมปู๋จากั๋นเตสน์ ถ้าสถานีมีก๋านเตสน์ อี่แม่ใค่ปู๋จา อันนี้ถ้าฟังเปิ้น ถ้าฟังเปิ้นเอาดีกว่าเนาะ อาตมาบ่ฮู้กับเปิ้น เพราะอาตมาบ่มีโอกาสตี้จะได้ปะเปิ้น ถือว่าอาตมามาจัดรายก๋าน อาตมาบ่มีโอกาสตี้จะได้ปะเปิ้น แล้วเถิงมีโอกาสได้ปะเปิ้น บ่มีโอกาส บ่มีเวลาตี้จะได้ถามเปิ้น เปิ้นก็บ่มีเวลาหื้อเฮา เฮาก็บ่มีเวลาหื้อเปิ้น คือบ่ได้ถาม และอีกอย่างนึ่ง อย่างอาตมานี่เป๋นลูกน้องป้องป๋าย คันจะไปถามเปิ้น ก็เปิ้นเป๋นนายใหญ่หะเมาะ คันจะไปถามมันก็เป๋นก๋านตี้บ่ควร ถ้าอย่างใดฟังเปิ้นอย่างเดียวเนาะ เดี๋ยวลูกน้องไปเป๋นเจ้านายเหีย มันก็บ่ นี่ มันก็บ่ม่วน มันจะอู้กั๋นว่ากั๋น มันบ่ม่วน ฟังเปิ้นอย่างเดียวเนาะ ศรัทธาญาติโยม ฟังเปิ้นอย่างเดียว เอาละ ศรัทธาญาติโยม อยู่ก็ง่อม เดี๋ยวอาตมาภาพจะเล่นละครเพลงเน่อ อะหยังนะ ฝามันหลุดมาได้ เอาใส่หื้อกำมา วันนี้ก็คณะลุงอ้ายและสหาย มาแถมละเน่อ คณะลุงอ้ายและสหาย วันนี้ลุงอ้ายจะมาเล่นหยังลุงอ้าย อ่ะ เจิญ วันนี้ก็สวัสดีป้อแม่ปี้น้อง ครับ คุณผู้ฟังเน่อ สวัสดีปี้อ้ายโหว่ครับ โอ้ย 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 ปี้อ้ายอีกก็ปอกะ โอ้ วันนี้คณะลุงอ้ายและสหายมาเยอะเน่อ ปี้อ้ายโหว่จะมาเล่นละครเพลงเนาะ วันนี้นะ เออ ครับ ก้อนโหว่เนาะ วันนี้ก็ทีมงานของลุงอ้ายและสหาย ครับ มาเยอะเน่อ เออ เอานั่นมาหื้อกำมะ เอานั่นน่ะ หีบเพลง เออ ต๋ามเฮาละลูก ไหน บ่ ต๋ามบ่แหม ลุงอ้าย เออ ได้ครับ เฮ เอาไปจ้า เออ นี่เนาะ อ่ะ ศรัทธาญาติโยม วันนี้ว่าจะได้ ไอ้ก้อนเนาะ ครับผม วันนี้ไหนๆ เป๋นช่วงของก๋านเข้าพรรษา จะเถิงเทศกาลเข้าพรรษาแล้วเปิ้นจะบวชกั๋นละ วันนี้ก็จะเลยมาเล่นละครเรื่องหนุ่มน้อยลาบวช อีหล่อ เป๋นชีวิตของผมนะ เออ ชีวิตของผมนายก้อนทองรูปหล่อ มาแถมแล้วเน่อ อายุได้ 20 อายุได้ 20 อี่ป้อก็ขยันขยอจะหื้อบวชแถมละ ป้อแม่ปี้น้องเหย เออ อ้ายเหย อี่ป้อใค่หันจายผ้าเหลืองนะ บ่าเดี่ยวนี้ลูกก็ใหญ่แล้วเนาะ เออ อายุก็ได้ครบแล้ว อี่ป้อว่าบวชเต๊อะ บวชหื้ออี่ป้อสักพรรษานึ่งป้ะ ไหนๆ เปิ้นจะเข้าพรรษาเนี่ย วันพูกวันฮือนี่นะ หันลูกเปิ้นบวช อี่ป้อก็ใค่หันผ้าเหลืองลูกเต้าบวชหื้ออี่ป้อเต๊อะ อ้ายเหย ผมบ่ใค่บวชเต๊อะนายป้อเหย ผมบ่พร้อมหลายๆ อย่าง ผมก็เอี่ยวม่วนกิ๋นหวาน ยังสนุกสวนเสเฮฮากับเปื้อนฝูงอยู่นะ แล้วก็งานเปิ้นก็บ่ใค่หื้อลา โอ้ย บวชเสียกำเต๊อะลูกเหย อี่ป้อใค่หันจายผ้าเหลืองนะ เมื่อในพรรษาเนี่ย ได้หันลูกเปิ้นบวช ก็ใค่หันลูกตั๋วบวช บวชหื้ออี่ป้อสักพรรษาปะอ้ายปะ แต่ เออ เนี่ยเน่อ กุณป้อกุณแม่ กุณป้อ 21 กุณแม่ 12 กุณพระพุทธเจ้า 56 กุณพระธรรมเจ้า 38 กุณพระสังฆะ 14 นบน้อมกี้ปู๋จัง กุณพระวิหารังมี 80,000 ยกยอยื่น 4,000 ดวง นับปันปวงพระบาทพระธาตุเจ้าเจดีย์ไม้สะหลีมหาโพธิ ฮึ อย่างใดดีแฮะ อายุก็มาครบบวช จะบวชแตนกุณป้อแม่ ก็กั๋วแฟนหนี เออ อันแฟนนี่นะ โอ้ ถ้ามันฮักจริง มันจึงบ่ละมึงไปไหน โอ้ อ่ะ อี่ป้อว่าถ้าหากว่ามันหนีไปมีแฟนใหม่ อี่ป้อจะอาสาเซาะหาดีๆ หื้อมึง อ่ะ แต่มันก็บ่เหมือนคนเก่านะ อี่ป้อแน่ อดเอากะ พรรษาเดียวบ่ยายลูกอ้ายเหย บวชหื้ออี่ป้อกำเต๊อะ แต่คันจะเบียดก่อนบวช ก็กั๋วบ่ได้บุญ จะบวชก่อน ก็กั๋วแฟนจะรอบ่ได้ โอ้ย กึ๊ดแล้วกลุ้ม กึ๊ดแล้วกลุ้ม กลุ้มใจ๋ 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 เปิงวิภารัตน์ เปลืองสุวรรณว่า แต่ฮู้แต่ กึ๊ดแล้วกลุ้ม จะบวชก็กั๋ว บ่บวชก็กั๋ว เฮานี่แต๊ บุญคุณป้อแม่ก็ยิ่งใหญ่ก้าข้าวม่ามน้ำนม เออ เออ เนาะ ว่ายาย หื้ออี่ป้อสักภาษาเต๊อะลูก อี่ป้อจะหื้อป้อไหว้ก็จะไหว้ โห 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 อี่ป้อบ่ถ้าไหว้ผม อ่ะ โอเค ตกลง บวชก็บวช อี่ป้อ เอิ้นก่า โอ้ ญา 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 เดี๋ยวอี่ป้อจะไปหาเยิกหายามตี้ตุ๊ลุงเน่อ เออ ไหว้สาตุ๊ลุง เออ โยมอ้ายก่า โอ้โห มาอย่างใดเนี่ย โยมอ้ายหา เออ ก็จะว่า บ่าเดี่ยวใก้เข้าพรรษาเนาะ เออ เปิ้นก็มีก๋านบวชลูกบวชหลาน ก็จะเอาลูกผมเนี่ยก่า บ่าก้อนเนี่ยก่า มาบวชเนี่ย เออ สาธุ อนุโมทนาเน่อ แล้วตุ๊ลุงจะหื้อวันใด เน่อ เกี๋ยงห้าเก้า ติดกับจั๋นทร์นี่ 60 เสีย อังคารวันเดียว 3 7 11 เสีย เสาร์กับพฤหัส 4 8 12 เสีย ศุกร์กับพุธ โอ้ เอาอาทิตย์หน้านี่เลยปะ เนาะ อาทิตย์หน้านี่ พร้อมก่อก่อน ก็เนี่ยได้มันน่ะตุ๊ลุง ใจ๋ผมนี่ผมบ่ใค่บวชนะ เออ ตัดใจ๋อะสักภาษาก่า ลูกหลานเฮ้ย เออ เอาพระธรรมเป๋นตี้เปิ้ง คนเฮาถ้าบ่มีเอาพระธรรมเป๋นตี้เปิ้ง มันก็บ่มีความสุขในจีวิต เฮาเป๋นหนานถือว่าเป๋นคนสุขนะลูกนะ ก็นั้นนะ จะบ่บวชเน่อ ก็บุญคุณของป้อของแม่ก้าข้าวม่ามน้ำนม บวชเน่อก็กั๋วแฟนจะหนี โอ้ เอ๊ะ อย่างใดก็บ่ดีนะ ก็เอาเต๊อะ ตุ๊ลุง ผมก็เอาใจ๋อี่ป้อเหียกำ เปิ้นก็ใค่หันลูกเปิ้นบวชเนาะ ได้ก่ะ พอเถิงวันบวช โอ้ คนตังหลายก็มากั๋นละ โอ้โห มากั๋นแล้ว โอ้ หยัง ลิเกลำวงก็มาเน่อ เออ มิสเตอร์เจ เออ ก็มา เดี๋ยวลำวงประชันขันแข่งกั๋น เออ มากั๋นยันคนก็มากั๋นจ๊าดใหญ่ ดู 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 โอ้ แฟนไอ้น้อยก็มา นี่แหะ ถ้ามันบ่ฮักจริง มันบ่มาฮ่วมงานบวชนะ เออ ปอ บัดนี้นี่เครื่องเสียงก็มาแล้วเนาะ ผมขอฮ้องเพลงสักเพลงเนาะ หนุ่มน้อยลาบวช เอาใจ๋อี่ป้อเหียหน้อยเหรอ เออ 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 เอาใจ๋อี่ป้อเหียหน้อยกะยู้เขย เออ เนาะ อ้าว หมู่เฮาเปิดเครื่องขยายเสียงเหียกำเน่อ เออ Play by USB drive. หั้น นั่นนา เออ เนาะ หนุ่มน้อยก็จะต้องลาบวชต๋ามประเพณี ฮ่า อี่น้องว่าอย่างใด จะหื้ออ้ายบวชก่อ อ้าว บ่ปากก็ไม่ เออ อะหยังจะฮ้องเพลงอะหม้อ อ่ะ ฮ้องก็ฮ้อง อ่ะ เออ เมื่อลูกได้บวชเป๋นต๋นเป๋นองค์ เออ อี่ป้อก็ภูมิใจ๋เน่อ สังฆัง ภันเต อุปสัมปทัง ยาจามิ อุรุง ปะทุมัง ภันเต สังโฆ อนุกัมปัง อุปาทายะ ทุติยัมปิ ภันเต สังฆัง อุปสัมปทัง ยาจามิ อุรุง ปะทุมัง ภันเต สังโฆ อนุกัมปัง อุปาทายะ ตติยัมปิ ภันเต สังฆัง อุปสัมปทัง ยาจามิ อุรุง ปะทุมัง ภันเต สังโฆ อนุกัมปัง อุปาทายะ กุฏฐัง นัตถิ ภันเต คันโธ นัตถิ ภันเต กิลาโส นัตถิ ภันเต โสโส นัตถิ ภันเต อัปปมาโร นัตถิ ภันเต นี่ โอ้ ลูกเต้าได้บวช อี่ป้อต๋ายก็ต๋าย ต๋ายยับยะเน่อ เมื่อลูกหลานอี่ป้อได้บวชนะ เออ อี้กะเนาะ เออ ได้ต๋ายก็ได้หันชายผ้าเหลืองก็ปอแล้วลู ศรัทธาญาติโยม วันนี้ก็เอาเรื่อง ศรัทธาญาติโยมบางพ่องเปิ้นก็บอก โอ้ เอาเกี่ยวกับเรื่องบวชเรื่องหยังพ่องกาอาจ๋ารย์ เอามาแล้วเน่อ หนุ่มน้อยลาบวช เอาเป๋นเพลงประกอบ ตลกโปกฮากั๋นไป ศรัทธาญาติโยม หื้อม่วนอกม่วนใจ๋กั๋นไป ในขณะนี้ศรัทธาญาติโยม ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลง ดำเนินรายก๋านโดยอาตมาภาพเกล้ากระผม สามเณรรัก ปัญโญนันท์ ก็เนาะ สาระต่างๆ ก็เสนอไปแล้ว ก็ข่าวสารงานบุญแหมกำเนาะ ก่อนตี้จะเปิดสาย ก็อารามใหม่เนาะ สำนักสงฆ์เหล่ามณฑา เหล่าเป้าหมู่ 3 เปิ้นก็จะมีก๋านถวายตานตี้ดิน เปิ้นก็จะมีก๋านปรับแป๋งสำนักสงฆ์ขึ้นมา วันพูกนี้เป๋นวันห่อวันดา แล้วก็วันฮือนี่ก็เป๋นวันทำบุญตานตี้ดิน เปื้อจะบวงสรวงเปิดฟ้าเปิดดินเนาะ เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ วันฮือนี่นะ วันตี้ 10 นี่หยัง วันตี้ 23 ก่ะ วันนี้วันตี้ 21 เน่อ 21 มิถุนา อันนี้ก็บ้านของเจเจ เจเจว่าไปลืมก่ะบ้านผมนะ ก็ฮู้แล้วนะ ก็ได้จะ ก็ประกาศหื้อเน่อ อ่ะ ว่ากั๋นม่วนก็ 4 โมงเกิ่งแล้วแหละ ศรัทธาญาติโยมว่า เจเจโทรศัพท์ไหม เอาละ อาตมาภาพจะเปิดสายละเด้อ จะวางสายละเด้อ จะวางสายแล้ว ใผตี้อยู่จุดไหนหม่องใด ก็ลองโทรหากั๋นเน่อ เดี๋ยวอาตมาภาพจะวางสายหื้อกับศรัทธาญาติโยมได้โทรมาอู้กั๋น อยู่ตี้ไหนจุดไหนตังใด ศรัทธาญาติโยมก็ลองโทรเข้ามา 089 214 0135 อันนี้น้องเบี้ยวนี่หม้อแต่นักข่าวนี่นะ น้องเบี้ยวว่าจาใด ครับผม เออ ไหว้สาตุ๊ปี้เณรรัก แล้วก็สวัสดีเจเจด้วยเนอะ สวัสดี สวัสดีลุงอ้ายด้วยนะครับผม สวัสดีเนอะ สวัสดีลูกหลานได้บวชแล้วบ่ เออ ม่วนอกม่วนใจ๋แจ้ วันนี้เนาะ เออ เออ ยินดีกับลุงอ้ายตวยเนอะ แล้วก็อันติดต๋ามรับฟังตุ๊ปี้เณรรักตั้งแต่อัน 3 โมงมาแล้วนะครับ โอ้ ขอบคุณ เออ ขอบคุณเนอะ น้องเบี้ยวเนอะ ครับ ครับ ไหว้สาครับผม ครับ อันว่าดีว่าแจ๊ปี้อ้ายอีกอะ เออ จะไปลุง เออ ปี้อ้ายอีก เจริญปอน เจ้า ไหว้สาเจ้า ป้าเณร ฟังอยู่เน่อ แม่สายทอง แม่เจ้า เจ้าชัดเจนดีเจ้า ครับ ฟังแต่เจ๊าแล้ว ฟังแต่เจ๊าแล้วเนาะ แม่สายทอง แต่อันป้อน้อยมาแล้ว เออ เจ้า เป็นก๋ำลังใจ๋เน่อ ชัดเจนดีนะ อ้าว บึ้นก็เอาน้ำมนต์เน่อ เจ้ด้วยเน่อเจ้ ได้หันกั๋นเบิดแล้วนะ ไถ่ผอมไปกั๋นหมดเนาะ เจ้า บนหอยด้านของผมก็ได้ลอ เอาต่อ เจ้า ก็ไหว้สาเจ้า สาธุเจ้า อ้าว ขอบคุณแม่สายทอง ธัญญะเกี้ยว ห้วยกาน ห้วยกาน อำเภอบ้านโฮ่ง โอ้ โต้ เดี๋ยวกั๋นเน่อ เจริญปอน กราบไหว้สาลูกเณรเจ้า โอ้ แม่พรมาแล้ว วันนี้ได้ฟังละครเพลงนิมนต์นะเจ้า โอ้ เหมาะสมกับบรรยากาศใก้เข้าพรรษาเนาะเจ้า ครับ ครับ ใก้เข้าพรรษาแล้ว อัน หื้อกำลังใจ๋ลุงเณรเน่อเจ้า เอา ขึ้นบึ้นก็เอาน้ำมนต์เน่อ เจ้า ครับ ครับ สาธุ ขอบคุณ กราบไหว้สาเจ้า ขอบคุณแม่พรเน่อ แม่พรป่าเศร้า เดี๋ยวยายพรมาแล้ว ยายพรมา ยายพรมา โอ้ วันนี้มีก้า 093 โอ้ตุ๊ 093 มานักเน่อ เจริญปอน เจริญปอน ติดแล้ว ติดแล้ว เออ อย่างใดเนี่ย เออ 089 214 0135 มาเลย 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 เจริญปอน ฮัลโหล เออ อายุวัณโณไก่สุกหรือยัง ฮะ อายุวัณโณไก่สุกหรือยังล่ะกะ เออ อายุวัณโณไก่สุกหรือยังนี่น่ะ เมื่อแล้วแต่บ่ได้ปะกั๋นแต๊ บ่ได้ยินน่ะ ฮะ สถานีมันเสียกะลุงเอง อ๋อ สถานีเสีย ต๋อนนี้ดีแล้ว ดีแล้ว แม่ว่า ดีแล้ว ดีแล้ว แหมบื้นก็ฟังกั๋นต่อเน่อ เจ้า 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 ท่องวันนี้ลุงอ้ายสบายนะ ลุงอ้ายนะ เออ ปี้อ้าย ปี้อ้าย เออ ปี้อ้ายอีกอะ เออ จะไปยุง ลูก ลูกก็สบาย เออ เออ ต้องเอาว่าปี้อ้ายโว เออ แม่อยู่ไหนก็แม่ ดอยสะเก็ดเนี่ยลูก อ๋อ ดอยสะเก็ดเนาะ บ้านป่างิ้ว เออ ป่างิ้วอี้เนาะ จำแม่บ่ได้ละกะ แม่สนมอะ ฮะ แม่สนม แม่สนม เออ แม่สนม แต๊กะ โอ้ เมินนักแกนี่แม่เหย นะ เมื่อคืนบื้น คืนบื้นก็ฟังกั๋นแถมเนาะ เจ้า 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 ขอบคุณ จะเป๋นมเหสีก็บ่ได้เป๋นสักเตื้ออันละนั่นน่ะ เออ บ่ได้เป๋นมเหสีสักเตื้อนะ ว่าได้กับสนมนั่นเนาะ จะเป๋นน่ะบ่ เออ เป๋นน่ะ เป๋นน่ะ เป๋นสนมไปเนี่ย เป๋นสนมไปเนี่ย มันได้อู้กั๋นดีเนาะ เออ น่ะ กั๋นได้อู้กั๋นดี เป๋นมเหสีจะบ่ได้อู้กั๋นเลยเนาะ บ่ได้อู้กั๋นน่ะเมาะ เปิ้นจะหน้าแต๊นะว่าหาเมาะ เจ้า นี่ลูกเรียนเป๋นมวยแตนนำกั๋นลูกหา เออ วันนี้มาแตนแถมแล้ว อยากมาแตนเป๋นหยัง มวยแตนก็ม่วนอยู่ ครับ มวยแตนก็ม่วนอยู่ ครับ เจ้า ก๋ำลังใจ๋นะลูกเน่อ ขอบคุณเน่อแม่สนม แม่สนม เจ้า แม่สนม ป่างิ้ว ดอยสะเก็ด ดอยสะเก็ด เออ หลวงพ่อ หลวงพ่อนิพนธ์ นิมนต์ สาธุ สาธุ ครับ เอาแม่วางสายหื้อกำ แม่วางสายหื้อกำ เมม เมม เมมเบอร์แม่ไว้ก็ได้เนาะ เออ ไปเมมอย่าได้ ลูกเณรบ่ใจ้หัน ลูกเณรต๋าบ่ใจ้ดี โอ้ ต๋าดีกะ มันบ่หันบ่ได้ ว่านะกะ ถูก แม่นอีหลี ต๋าจะดีกะ แม่กดวางหื้อกำ เจ้า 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 เออ สาธุ ครับ เจ้า เออ น่ะ แม่สนม แม่สนม แหม แม่กดวางหื้อกำ เออ นิมนต์หลวงพ่อนิพนธ์ มาเลย มาเลย เจริญปอน เออ หลุดสามเตื้อแล้ว นมัสการเจ้า หลุดสามเตื้อ แม่จันทร์สม จ๋ำเสียงบ่ได้ แม่จันทร์สม เจ้า เออ โอ้ ฟังอยู่เน่อ บ่ได้ฟังกั๋นสักครั้ง เออ แม่สม หลุดสามเตื้อละ แม่จันทร์สมนี่นะ แม่จันทร์สม แม่อาย ฟังม่วนวันนี้นะ เออ แม่จันทร์สม แม่อายก็เสียง รายก๋านนั้นตี้อานิสงส์ของก๋านบวชก็ม่วนได้ ม่วนเนาะ โอ้โห ม่วนแต๊ม่วนว่า ครับ เออ แม่บ่ได้มาเล่าหื้อฟังกำเตื้อเน่อ น่ะ ก๋านอานิสงส์ของก๋านบวชนี่นะ ฮะ เออ เอามาเล่าแล้วเน่อ เจ้า อันแหมบ่เมินเอามาเล่าแหมก็ได้เน่อ ครับ ก๋าน ครับ กระแส ครับ นี่นะ ครับ ครับ เจ้า ขอบคุณแม่สมเน่อ หื้อก๋ำลังใจ๋นะเจ้า ครับ ขอบคุณแม่สมเน่อ นมัสก๋านเจ้า เจ้า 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 แม่สม แม่จันทร์สม จะได้ ฟังธรรมในกลางวิหารละ นะกะ จะเข้าพรรษาละ นะกะ จะเข้าพรรษานะกะเนาะ นมัสก๋านเจ้า ครับ แม่จันทร์สม มณีจักร มาละ แม่สม เนียมมโน แม่สม เนียมมโน ยังบ่มาเตื้อเน่อ อารมณ์ดีเหมือนเดียวกั๋น เจริญปอน เจ้า สาธุเน่อ แม่น้อมเนาะ เจ้า เออ ว่าใดหาแม่น้อม อากาศเย็นดี ฟังเสียงแจ๋วเลย อันบ่ เจ้า เออ อีกะ บ่าเดี่ยวนี้สันเหมืองเปิ้นมีกี่ต๋นกี่องค์หา ก็บ่าเดี่ยวนี้ก็เหลือสองตะกะ เหลือสอง เออ หายไปเหียต๋นเน่อ หายไปเหียต๋น เออ เออ ไปถ้าจะง่อมดะ นั่นน่ะกะ ถ้าจะง่อมแน่ เจ้า เจ้า สาธุเด้อ ขอบคุณแม่น้อมเน่อ เจ้า แม่น้อม สุภาวงศ์ เอาคืนบึ้นถ้าเอาน้ำมนต์เน่อแม่น้อม เจ้า คืนบึ้นเน่อครับ ขอบคุณแม่น้อมเน่อ แม่น้อม สุภาวงศ์ เจริญปอน ไหว้สาเจ้า เณรลักษณ์เจ้า แม่โทรจากไหน แม่บัวบูนนะก้า เออ แม่บัวบูนเนาะ บ่ได้โทรมาจัดเมินน่ะลูกเณร เออ น่ากะหายแซบไปอะ ก็ว่านะ สถานีก็ดับ แม่ก็ดับ เออ ไหว้สาตุ๊ลุงนวลด้วยเน่อ เออ สวัสดีเน่อ เจ้า แม่ สวัสดีน้องเจเจด้วยนะลูกเน่อ แม่บอบอ แม่บอบอ ตุ๊ลุง ตุ๊ลุงนวลน่ะ เออ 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 เปิ้นแม่จะฟัง เจ้า ตุ๊ลุงอ้ายอะหมอ ตุ๊อ้ายอะก็ เสียงน้องเจเจว่าอ้ายโวยกะ โอ้ ปี้อ้ายอีกอะ เออ ปี้ เออ สาธุเจ้า เปิ้นแม่จะฟังเน่อเจ้า ครับ เออ ใผจะไปฮ้องยุง เออ ถ้าฮ้องยุงนี่จึงบ่เหยอยู่ เออ ฮ้องปี้อ้ายอีก โอ๊ย เจริญปอน ไหว้สาเจ้าลูกเณร ครับ ฟังอยู่ ฟังอยู่เนาะ ใผเอ้า แม่อมร เออ แม่นแล้วเจ้า แม่นแล้ว แม่อมรทาดอยคลั่ง เออ แต่ว่าก็ฟังตุ๊ลุงวันพูกเณรจะมาเน่อ เออ ฟังกะ วันพูกตุ๊ลุงบ่ได้อยู่ เออ แม่นะ นิมนต์เจ้า เออ ลูกเณรเลยคืนวันเนาะ เนี่ย เลยคืนวันนี้ บ่ได้ปิ๊กวัดแล้วเนาะ ได้ปิ๊กเตื้อแน่ ปวะ 4 ทุ่มปวะ อ๋อ เจ้า เจ้า ดีค่ะ บ่ต้องปิ๊กอะ มันปิ๊กไปปิ๊กมาเนาะ ก็นั่นกะ มันปิ๊กไปปิ๊กมาแล้วกั๋น โอ้ กะเดียวกะลาละ นั่นกะ เออ มันตึงซัดได้อยู่ ฮ้อนเลยนั่นปุ้นอะ ฮ้อนแน่ ฝนก็บ่ตกแหละ เนี่ย แต่มันเป๋นอึมครึมว่ะ เออ อึมครึมแล้วก็แดดแฉะแหละ เออ นั่นกะ อย่างใดก็มีหมดอะ แม่อมร แต่มันแล้ง คนเฒ่าแต่ก่อนเปิ้นว่ากั๋นเนาะ ครับ เออ เก่าหมาเฒ่านอนน้ำ เออ มันมาไขว่ละ เออ เจ้า เจ้า แม่หื้อก๋ำลังใจ๋ลูกเณรอยู่เน่อ อ้าว ขอบคุณแม่อมร เจ้า เจ้า แม่อมร เจ้า บ้านทาดอยคลั่ง ทาดอยคลั่ง อำเภอแม่ทา จังหวัดลำปูน เจ้า เออ นะ มันมีหลายทาหรอ บ้านทานี่มันนักแน่ แม่อมร อ้าว มาเรื่อยๆ มาเรื่อยๆ อ่ะ เจริญปอน นมัสการเจ้าลูกเณร พระอาจารย์ลูกเณร จากตางใดแม่ เจ้า จากตางใดแม่ แม่ย้อยเจ้า แม่สมผัสเจ้า โอ้ แม่สมผัส แม่ย้อยเนาะ เจ้า แม่ย้อยสายฟังตลอดนะ แต่บ่ได้โทรมา มันย้างไปจัดเมินเนาะ ย้างได้เป๋นเดือนกว่า น่ากะ เอา ปิ๊กมาแล้วเน่อ เจ้า ปิ๊กมาละ คืนนี้ก็ปิ๊กมาละ มาแล้วนะ ครับ ฟังจะติดต๋ามตลอดแล้วเจ้า ครับ เจ้า เป๋นก๋ำลังใจ๋หื้อลูกเณรนะเจ้า ขอบคุณแม่สมผัส แม่ย้อยเน่อ เจ้า กราบไหว้สา ขอบคุณนักๆ เน่อ หนึ่งก๋ำลังใจ๋ นะ ศรัทธาญาติโยมหื้อก๋ำลังใจ๋อาตมาภาพนี่นะ อาตมาก็ดีอกดีใจ๋นะ แม่ไหนหายายพรน่ะ เจริญปอน นมัสการครับ หลวงตา นมัสการครับ ใช่แล้ว แหม ติดยากจังเลย โอ้โห ติดยากเนาะ หลวงตาเนาะ คนดังนี่ติดยากเนาะ ครับ เออ เนี่ย ไอ้ผ้าที่ว่าเอามาไว้ที่หลวงพ่อพระพุทธเจ้านะ ครับ ที่จำพรรษาเนี่ย แล้วหมด 7 วันแล้วฉันทะต่อหรือไง ครับ ก็ ทำได้เหรอ ได้ครับ ได้แค่ 7 วันแล้วต่ออีกได้ไหม อยู่โรงพยาบาลน่ะ ถ้ากรณีที่อยู่โรงพยาบาลก็ต้องให้ เจ้าอาวาส ให้เจ้าอาวาส แล้วมาบอกให้เจ้าอาวาสท่านรู้ว่า ผมเนี่ยเจ้าอาวาส ครับ ก็เอาผ้าไปไว้ที่พระประธานนะครับ ผมไปไม่ได้อะ เออ ถ้าไปไม่ได้ก็ให้โยมเขาทำให้ วินอีตุ๊อยู่ ครับ ครับ กรณี อ๋อ เข้าใจ๋ เข้าใจ๋ ครับผม หลวงตา ถ้ากรณีหลวงตาไปยังไม่หายก็ให้โยมเขาทำให้ พินทุผ้าให้ เอาอย่างนี้ก่ะหลวงตาเหย แม่เพ็ญ จ๋าได้เด้อ ครับ เด้อ ฟังธรรมก็ม่วนแต๊ พระสงฆ์บวชแต๊ ทานก็ม่วน ก๋ำลังใจ๋เด้อ ครับ ในทางนี้ อัน คอยเด้อ ครับ ขอบคุณแม่เพ็ญ อัน วันนึ่งก่อน แล้วก็บอก บึ้นก่อนเนาะ จ้ะ จ้ะ ครับ ครับ ขอบคุณ ขอบคุณ แม่เพ็ญ มาละ สะพานบุญอาตมา จะได้เปิ้งแม่เพ็ญแหมนักอยู่นะ บ่าเดี่ยวนี้นะ จะได้เปิ้งหยัง จะได้ขอฮ่วมแฮงฮ่วมใจ๋เปิ้นแหมกำก่อน เดี๋ยวก่อนเน่อ มาละ ยายพร ยายพร ยาย มาละ 105 เนี่ย ยายพร นมัสการครับแม่ ว่ามาก่ะ ว่ามาก่ะ ว่ามาเลย ยายพรว่าเลย ยายจะบวชรอบสอง ยายจะบวชรอบสองอีก ยายได้บวชได้ บวช แข้งขาบ่ดีอะ แข้งขาบ่ดี มันหักหัวได้ มาเจอไม่โดนนี้ น่ากะ ยายพรหายไปไหน ยายพรหายไปไหนเมื่อคืนน่ะ ฮะ ช่วงเมื่อคืนเปิ้นกองหา เมื่อคืนวันเสาร์วันอาทิตย์เปิ้นกองหายายพรน่ะ นั้นกว่าผมยกมาห้องได้ลูกกันนะ คือแล้วมันเตอะได้ทั้งหมด มันล้มฟ้าห้องเลยอะ แบบ บ้า บ้า บ้าหัวน่ะ อี้ นี่ อี้ คือแล้วมันคำว่าตั้ง 5-6 โมงอะ อ๋อ บ้านยายพร บ้านยายพรฝนตกหนักเกินบ่ ฝนตก ฝนลมฟ้าห้องเลยอะ ง่ายเลย ติดอยู่ อำเป๋นหยัง เพราะเปิ้นถามหายายพร ปี้ใหม่ถามหายายพรเน่อ แต่ถ้าฝนเป๋นฝนเป๋นลมนะ ฟ้าห้องนี่นะ แบบเอาละ มาเปิด บ่เปิดเนาะ เจ้า ปุ้นมันบ่มีประเภทนี้แหละเนาะ ครับ เจ้า ปุ้นบ่มีประเภทนี้ ฟ้าห้องนะ ถ้าประเภทนี้ ถ้าปุ้นนี้อะ เนี่ย มันช่วงนี้นะ มันจะมีปัญหากั๋นหน่อย ช่วงนี้มันจะมีปัญหาหน่อย เพราะหลังปุ้นนะ หลังตุลาปุ้น มันจะยังแควนหน่อย ขอบคุณยายพร ครับ จะสวดมนต์น่ะ บึ้นก่อนเน่อ เมื่อคืนบึ้นก่อนเน่อ ครับ ครับ เมื่อคืนบึ้นก่อนเนาะ เจ้า ครับ ขอบคุณยายพร ยายพร ร้องงัวแดง ร้องงัวแดงสันก๋ำแปงเจียงใหม่ ยายพรมาละ 089 หั้น 2140135 มีก็โทรเข้ามาเน่อ โอ้ วันนี้สายกึ๊นเหมือนกั๋นเน่อ สายกึ๊นเหมือนกั๋นเฮ้ย เจริญปอน ไหว้สาท่านอาจารย์อมรครับผม อ้ายเอก ครับผม อ้ายเอก อ้ายเอกพะเยา มาแล้ว นี่เนาะ ละครเรื่องหนูน้อยนาบวชเนาะ ครับ ให้ก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋เนาะ อ้ายเอกเนาะ ครับผม ครับ อ้ายเอกพะเยา ครับ ราชการครับผม ครับ ครับ วันเสาร์วันอาทิตย์ก็มาพ่องกับอ้ายเอกอะ หายแซบอะ เจริญปอน แม่สีทอน มาแล้วแม่สีทอน เกือบบ่ตันรถ เกือบบ่ตันเนาะ เจ้า ตะกี้อยู่ฝั่งนู้นนะ ฟังการเต้นนะจ๊ะ ต้องเต้นตังหลายตังหลายอะ ไอ้ยา เน็ตแต่ เน็ตจ้ะ ขนาดอยู่ก๋างโต้งยังเฟซยังไลน์อยู่นะ ก็ฮู้ว่าไม่รู้เมนกันแตนตุ๊ลุงจ๋าแล้วเนี่ย เออ มาแตนเหรอ เปิ้นบอกแต่ว่า แตนตุ๊ลุงยองน่ะ เออ เปิ้นบอกแต่ว่าเมื่อค่ำนี่แหละ จ๊ะ แล้ว ครับ ก็หันบ่บึดมาว่าแหละ แม่ก็มันตึงบ่ได้ปิ๊กแล้ว มันตึงมีหนี้อ่ะ จ๊ะ มันตึงมีหนี้อ่ะ พระเจ้าจะได้เอาน้ำมนต์น่ะ จะไม่สิพรเตรียมน้ำมนต์น่ะ เออ อ่ะ บ่เขิน วันนี้บ่เขิน อ่ะ บ่เขินเนาะ บ่เขิน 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 เจ้า ฟังคำเทศน์นี่มันก็จืนดีนะลูกเหลน เออ นั่นกะ อ่ะ ขอบคุณแม่ศรีทอน ไหว้สาเจ้า อ่ะ ขอบคุณ แหมบึ้นก็เอาน้ำมนต์น่ะ เจ้า เจ้า ครับ เจ้า ครับ เจ้า ครับ ครับ แม่ สาธุ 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 น่ะ อู้ วันนั้นเปิ้น โอ้ เปิ้นถวายหยังก็วันนั้น ถวายลิ้นจี่ วันนั้นเปิ้นมาถวายลิ้นจี่ เจริญปอน ไหว้สาเจ้า ท่านมหาเณรใหญ่ อุ้ยอิน ยังว่าอู้ยองอ่ะ ว่าอู้อีกก็อู้หื้อลูก เออ มัน ถ้าเจอยองก็ใส่ยอง มันยังค่อยหน่อย มันบ่ค่อยถูก มันบ่ค่อยถูกยองเนาะ เออ เป๋นก๋ำลังใจ๋เด้อ ครับ อุ้ยอินเนาะ เป๋นก๋ำลังใจ๋นักๆ เมื่อคืนก็จะฟังอยู่ ครับ อ้าว ขอบคุณอุ้ยอินเน่อ เจ้า อุ้ยอิน สาธุ แม่สาบสะเมิง รักษาสุขภาพเน่อ ครับ สาธุ เจ้า อุ้ยอิน อุ้ยอิน เจ้า อุ้ยอิน โอ้ แม่สาบสะเมิงพุ้นแน่ แม่สาบสะเมิง แต่ก่อนนี่ก็ฮู้จัก ใผก็ปี้มาลี ปี้มาลีบ้านเจ็ดพับนะ เปิ้นเสียไปแล้วนี่ ปี้มาลีนี่ เจ็ดพับสะเมิงเนี่ย โธ่ สมัยป้อหลวงประพันธ์นี่เปิ้นจะโทรขอเพลงกับป้อหลวงขนาดนะ ปี้มาลีเจ็ดพับนี่ เปิ้นเสียไปละ สะเมิง อ้าว มีอยู่ก่อแห เออ มีอยู่ก่อแห เมื่อใดก็ถามว่า เมื่อใดก็ลูกเณรบ่โทรมา ลูกเณรบ่เปิดสายเนี่ย เปิดสาย อันนี้ก็หลวงตากฤษถามว่า กรณีผมไปอยู่โรงพยาบาล ถ้าเกิดว่าผมยังไม่หาย 7 วันผมยังมาไม่ได้ แล้วผมจะทำยังไง ก็ให้โยมเนาะ หลวงตา ก็ให้โยมเอาผ้าไปวางไว้ตรงพระประธานครับ เออ เอาผ้าไปวางไว้ตรงพระประธาน หลวงตายังมาไม่ได้ หลวงตายังมาไม่ได้ ยังไม่สามารถจะมาได้ อย่างนี้ก็ต่อได้ 7 วัน 7 วัน ถ้ายังกลับไม่ได้ก็ทำเหมือนเดิม ให้โยมเขาไปเอาผ้าไปวางไว้ที่พระประธานในโบสถ์อะไรก็ได้เนี่ย เออ ก็ถือว่าพรรษาไม่ขาด เอาอย่างนี้เนาะ หลวงตาเนาะ หลวงตากฤษ เออ ปางโม่เชียงดาวเนาะ หลวงตาเปิ้นใค่ฮู้ เพราะว่าจารีตฮีตฮอยของตังเหนือเฮากับตังบ้านเปิ้นมันจะบ่เหมือนกั๋น เอกอะ เพราะว่าสันตหะ สันตหะ สันตหะ ถ้ายังมาบ่ได้ก็ต้องเอาผ้าไปวางไว้แถมเนาะ ขอแถม เนี่ย กำขอนะเหรอ หรือว่าถ้ามาได้ก็ ถ้าปิ๊กมาได้ก็ปิ๊กมานอนวัดแถมคืน หรือว่าจ๋ำเป๋นก็มาวัดมาสันตหะคนเดียว แล้วก็ไปแถม สันตหะคนเดียวแล้วก็ไปแถม มันจ๋ำเป๋นเหรอ เออ ก๋านเจ็บก๋านป่วยเนาะ จะไปป่วยเน่อ มันเป๋นเข้าพรรษา มันเป๋นเข้าพรรษา จะไปป่วยเน่อ มันห้ามมันบ่ได้อะ เออ ห้ามมันบ่ได้ตี้จะบ่หื้อมันป่วย มันก็ต้องป่วยนั่นนะ แต่ถ้ากรณีว่ามันป่วย เฮาก็บ่จ้างเยียะใดเนาะ ศรัทธาญาติโยม อันนี้ก็ เฮาก็สันตหะไปเรื่อยๆ ถือว่าพรรษาบ่ขาด เอาอย่างอี้ดีกว่าเนาะ หลวงตาเปิ้นถามมา กระผมมีความรู้น้อยๆ นะหลวงตา ความจริง ก็กระผมเนี่ยมีปัญญาเท่าหางอึ่ง เอาละ ศรัทธาญาติโยม เวลาก็ใก้จะหมดแล้ว นี่ก็ เจเจก็บ่แล้วใจ๋ว่า เอาวันพูกเน่อ วันพูกเปิ้นจะฮ้างจะดา เปิ้นจะฮ้างจะดา ก๋านตี้เปิ้นจะตานตี้ดิน ถวายตี้ดินเปื้อสร้างสำนักสงฆ์ สำนักสงฆ์เหล่ามณฑา บ้านเหล่าเป้าหมู่ 3 เน่อ เปิ้นจะทำบุญกั๋น ฉะนั้นก็ศรัทธาญาติโยมก็จะไปลืมเน่อ วันพรุ่งนี้ก๋องคาราวานของวัดฝายหิน เปิ้นจะมาถ่ายทอด นำโดยตุ๊ปี้หนุ่ม น้องสามเณรตะวัน ท่านอาจารย์สมัคร ญาณสีโล ลูกเณรนัท ลูกเณรนัทนี่บ่ฮู้ว่าจะมาก่อ ลูกเณรนัท ถ้าลูกเณรนัทมา วันฮือจะเอากอบไปใส่เน่อ ถ้าลูกเณรนัทมา วันฮือจะเอากอบไปใส่ จะเก็บไว้ จะยับเอาใส่กอบไว้ เอาไว้ห้อยคอ เณรนัทเนาะ เอาละ ศรัทธาญาติโยมเหย อู้ไปอู้มา เวล่ำเวลาก็มีละ อาตมาก็ขอนำรายก๋านอำลาจากศรัทธาญาติโยมไปก่อน รอไว้ 2 ทุ่ม ก้อยมาฟังช่วงของอาตมา รายก๋านธรรมะเปื้อชุมชนกลับมาแล้ว กลับมาแล้ว กลับมาแล้ว เนาะ กลับมาแล้ว ช่วงธรรมะเปื้อชุมชนวันนี้เป๋นอังคารแรก ตี้จะได้มาเริ่มจัดใหม่ เริ่มจัดใหม่ใจ๋ไลกว่าเดิมเนาะ ศรัทธาญาติโยมก็ถ้าฟังเน่อ วันนี้อาตมาก็จะพักยั้งตี้นี่เหียก่อน พักยั้งนี่รอเวลา 2 ทุ่ม อาตมาก็จะมานั่งอู้นั่งจ๋าศรัทธาญาติโยมแถม วันนี้อาตมามาแตนเปิ้น แม้นว่าอาตมาภาพได้ผิดพลาดด้วยประก๋านฉันใด สุมาอภัยศรัทธาญาติโยมเน่อ เดี๋ยวก้อยปะกั๋นแถมใหม่เนาะ อายุ วัณโณ สุขัง พลัง